আব্দুল মাবুদ সাব বেঙ্গুরা, ইবা হুজুরর প্রধান খলিফা আব্দুল মাবুদ সাব বোয়ালখালী। তে হুজুরে 40 দিনর লাই গরসিলাত গেইল, ইমাম শেরে বাংলা। হবরর ভুতর গেইয়ে দে, হবর উগ্গা কুরি, এডে ভুতর গেইয়ে গই দে 40 দিনর লাই। তে এডে ভুতরে গুরা কিতাব ইবা লেখি ফেলাইয়ে। তে কিতাব ইবা ফরিয়েরে, ওবে হদ্দে, অ বাজান, এক্কান হতা হইদ্দি, অনে তো চট্টগ্রামর বড় বড়, বাংলাদেশর বড় বড় পীর মুর্শিদ বেয়াগ্গুনর নাম কিতাব ইবার মইধ্যে আইন্নুন, উগ্গুয়া কেন বাদ গেইয়ে বাংলার। হদ্দে ওইবা হুন্নু, তই ইবা এই নাম ন হর, ও সিধা মানুষ আছিল। ওই ইন্দে খালকুলুরি, খালকুলুরি ইবা। এদ্দুর হইয়ে দে। শের বাংলা হুজুরে বুঝি গেইয়ে। শের বাংলা হুজুরে আর কিছু ন হই, ধইজ্জে কলম। কলম ধরি লেখেদ্দে দর বয়ানে মুর্শিদ। হর, এলমে জাহের লাজিমি দা, আজ বরায়ে মুর্শিদা, হাফেজে কুরআন ফকত, মুর্শিদ নবাশদ বেগুমা। হদ্দে বা তুঁই যিবারে পীর হর, ইবা তো হাফেজ সাব না। তই হদ্দে হাফেজ সাবর আতর মাঝে বাইয়াত অনন হারাম। কিয়া? হদ্দে হাফেজে কুরআন মানি, ইবাত্তু হনো শরীয়তর এলম নাই। ইবা তোতা মনা। ওই কে গেঁড়ার আগার মইধ্যে, ফিঞ্জারার মইধ্যে তোতা উগ্গুয়া বাঁধি রাইলে, অ তোতা, জি, হ, জি, হ, হ, জি, গব্বাইশি ফি দে, গরবালি ফিরে দে, ইয়ান তুই হইস, অ তোতা, গরবাইশি ফি দে। তে যেদ্দুর শিখাইয়ে তোতায় এদ্দুর হয়, গরবা দিলে কয় দে, গরবাইশি ফি দে। ইয়ার ফরদি ভাত দে, ফানি দে, ইয়ান আর হই ন ফারে। যিয়ান শিখাইয়ে, ইয়ান হইত ফারে দে। দি মারি, গস গরি একবারে। আচ্ছা, এবেলা কি হর শেষ অই দিউন। বাইয়াতে উলামা বদস্তে নিজ জায়েজ বেগুমা, আন্দারা কওলে জমিল আস্ত আঁসুনা মুরকুমেদা। শের বাংলা হুজুর হদ্দে ইন আঁর হতা ন, ফার্সি ভাষা। হদ্দে আলেম ওলামা হনোদিন হাফেজ অলর আতত বাইয়াত অইত ফাইত্তা ন, আলেম ওলামা। তই আঁকে খুদ গুমরা চুঁকে নর হবর দিগর শুয়ত, ই সখন বাবর কুনত আঁকে ও আকেল বুয়ত। হদ্দে বা, আন্ধারে আন্ধায় টানিত ফারে না? আন্ধা টানিবেল্লাই চোখ আলা ন লাগে? আন্ধারে আন্ধায় টানিলে তো দুনুয়া যাইয়েরে অনুত ফরিবো, নইলে হইয়ত ফরিবো। চাইয়ো, কি সুন্দর হতা শের বাংলা হুজুর। তই ইয়ারে হদ্দে, শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভী গুফতায়ে সুনা। শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভী উগ্গুয়া আছে। ইতারা মাঝে মাঝে ইক্কো যে ফিরে দিবো। কিল্লাই হইত ফারো নি, মুলই অলত্তু ফাতোয়া বেশি। ফশ্চিম মিক্কা মুইত্তু বইস্যি। ওবা হুজুর, তোঁয়ারা ফশ্চিম মিক্কা মুইত্তু মানা গরিয়া, তোঁয়ার ফোয়ায় তো ফশ্চিম মিক্কা বইস্যি। হদ্দে না, আঁর ফোয়া ফশ্চিম মিক্কা বইলে, দইন মিক্কা নুনু ফিরে দিয়ে। মুলইত্তু ফাতোয়ার হনো অভাব, পুলিশত্তু ধারার হনো অভাব। এই, আবার জানো না, গোস্সা নি হনো? এই দিলে গরি কম ফরদ্দে। শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভীরে নিয়েরে ইসমাইল দেহলভীর লই লাগাই দিবো দে। শের বাংলা হুজুর আগে দোয়া গরি ফেলার। শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভী গুফতায়ে সুনা। তরবতশরা বাগে জন্নত সাজায়ে আই রব্বে জাহা। শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভীরে আল্লাহ তুই জন্নত নসিব গরো। আমিন কও। সৈয়দ আহমদ বেরলভীরা কুনু বশনু বয়াঁ, করদে গুস্তাখি বশানে সরওয়ারে পয়গম্বরা। হদ্দে সৈয়দ আহমদ বেরলভী যিবা, ইবা ব্রিটিশর গোলাম, দালাল, তাত্তু হনো এলম নাই, তে উগ্গুয়া ফণ্ডিত, তে ফইসা দি ভাড়া গইজ্জে দে, বড় সম্ভ্রান্ত পরিবারর উগ্গুয়া ফোয়া, এই আব্দুল হক মুহাদ্দিস দেহলভীর ছোড ভাই, ইসমাইল দেহলভী, তারা চাইর ভাই, চাইর ভাই বড় বড় আলেম, তারার বাফর নাম আছিল দে আব্দুল গনি, বড় আলেম। এই ইসমাইল দেহলভী কিন্তু বড় এলমদার। ওই সৈয়দ আহমদ বেরলভী ফণ্ডিত দে, তে লেখিত ন জানে, ফরিত ন জানে দে, ইবারে ফইসা দি ভাড়া গরি দি কুটি কুটি টিঁয়া দিয়েরে, আই তুই আঁর ফক্কা গা, আঁই ব্রিটিশত্তুন তোরে কুটি কুটি টিঁয়া লই দিম। তো এই ইসমাইল দেহলভীরে কুটি কুটি টিঁয়া দিয়েরে ভাড়া গইজ্জে দে, ওয়াবি অলর ফক্কা হইবার লাই, বড় গরি কও, নাউজুবিল্লাহ। এই, ইন অনরাত্তে ফুরানা ইতিহাস জানন ফরিবো। আঁর নবীর শানত বেশি বেয়াদবি গইজ্জে। দর সিরাতে মুস্তাকিম এক নজর কুন আই জওয়াঁ, দর বয়ানে সিরফ হিম্মত সুয়ে শেখ আই নওজওয়াঁ। সিরাতুল মুস্তাকিম কিতাব তোঁয়ারা এক নজর চঅ, এডে কঠিন বেয়াদবি গইজ্জে এই ইসমাইল দেহলভী এবং সৈয়দ আহমদ বেরলভী। নিসবত আঁ সুয়ে ইসমাইল বওয়াজহে কাতেব আস্ত, লেকে মলফুজাতে আঁ জুমলা সৈয়দ আহমদ আস্ত। ইবা ফণ্ডিত তে গইত্তো নি, আজে বাজে, ইন লেইখ্যে দে ইসমাইল দেহলভী। চাইয়ো, দুনোজন এক ফোন্দা আগের দে। হ্যাঁ, ওবে হইতো, ইবে লেইখতো। দর জখিরা কারামত আঁ চুনাঁ মস্তুর দাঁ, আজ বরায়ে তালেবে হক ই কদর কাফি বদাঁ। হদে, তারা মাঝে মইধ্যে কেরামত বয়ান গইত্তো, তারা মাঝে মইধ্যে মাইনষরে ভিড়াইবার লাই, অথচ তারা কেরামত ন মানে। যেন এই ওয়াবি অলো আষ্ট তরিকার খলিফা, মাওলানা আহমদ শফি, আষ্ট তরিকার খলিফা, এন হয় না ন হয়? কিন্তু ও কি আঁসা আঁসা কি আষ্ট তরিকার খলিফা না? ইন বেগ্গিন শয়তানি নয় নে? হ্যাঁ, ওই মাইনষরে ধরি রাইবার লাই। তো মাঝে মইধ্যে কেরামত বয়ান গইত্তো, কিন্তু তারা কেরামত ন মাইনতো। سلسلہ که دورۂ سید احمد آمده، آن بریده از فیوضات محمد آمده. এই সিলসিলার মইধ্যে যদি কেউ বাইত অয়, যে সিলসিলাত যে শাজারাত সৈয়দ আহমদ বেরলভী আছে, ইসমাইল দেহলভী আছে, এই সিলসিলার মইধ্যে যদি কেউ বাইত অয়, হদে ইতার বাইত অইয়েরে মজা ফাইতো ন, উসুলি যেন ফানি বাইর ন অয়, এই সিলসিলাত বাইত অইয়েরে মজা ফাইতো ন। তাইলে মজা ফাইবার লাই সিলসিলা শুদ্ধ অন ফরিবো, পীর মুর্শিদ শুদ্ধ অন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। ইন হইদ্দে আঁই বেগ্গুনর দুশমন তো। ওর বাপরে বাপ। কারণ ইন শেরে বাংলা হুজুরে ধরি ফেলাইয়ে। এনে বক গরি ধরি ফেলাইয়ে শেরে বাংলা হুজুরে। তে ধইজ্জে শেরে বাংলা হুজুরে, ইন্দি দইন দইন এক মশহুর পীর মুর্শিদ দক্ষিণ চট্টলা খাই ফেলাইয়ে। ইতারা হদ্দে এত শেরে বাংলা আঁরারে ধরি ফেলাইলো, সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী আঁরার সিলসিলাত আছে, ইয়া কেন গরিবি? তো খলিফা বেগ্গুন ডাকিয়েরে, বৈঠক বইয়েরে, সাজারা সাজাইয়েরে, তারা দোনোজনর নাম বাদ দিয়েরে, সাজারা ও সাজাই দিয়ে। আচ্ছা, তোরা বাদ দিলি সাজারা ইবাত্তুন, মাইনষে কি ন বুঝিবো না? এবেলা বাঙালরে দুঃখ দিবার লাই সাজারাত্তুন নাম বাদ দিয়ে, কিতাবর নাম অইলদে আসরারুল আউলিয়া। আঁই আজিয়া গোপন ভণ্ড ভাঙ্গি দির, আসরারুল আউলিয়া কিতাব লেখি, এডে সাজারা বয়ান গইজ্জে দে, এ সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভীরে বাদ দিয়ে, তাও তারাত্তে ফিরগিরি ঠিকান ফরিবো। আচ্ছা, ইন হইদ্দে আঁরা বউত ফির অলে, মুরিদ অলে ফথে ঘাটে মারি ন ফেলিবো না? মারি ফেলাইলে তো হই ফেলিবো। আর বাইচ্চুম বা হদিন। হক কথা তো হই যন দরকার। যারা শরীয়তর হক কথা ন হয়, ساكت عن الحق وهو شيطان أخرس। যারা সত্য কথা বয়ান ন গরে কোরআন হাদিসত্তুন, ইন বেগ্গুনরে বোবা শয়তান বুলি হই। তে তাল্লাই ফিরগিরি ইয়ান এক্কান ব্যবসা অই গেইয়ে গই। আঁসা আঁসা ফিত্তোয়ালি ফাতে হষ্ট অইবো। ফিরগিরি ইয়ান এক্কান ব্যবসা অই গেইয়ে গই। আসল যারা ফির, ইতারা নিজেরে লুকাই রাখে, এতখান গুন্ডাই ফান্ডাই ন গরে। ইয়া মাইনষর জাগা জমিন দখল গরি ফেলন, মাইনষরে ঢাক্কা ঢুকাইয়েরে টিয়া ফইসা হারি লন, হ্যাঁ? তারফরে দি কি নাম কয় দে, এডে বাইত অইলে নমাজ ফরন ফইত্তো ন, এডে বাইত অইলে নমাজ বাদ দিয়ো। আঁরা নমাজ হডে জানো নি? আঁরা দিল্লির কুয়ার মাঝে উজু বানাইয়েরে মনর কাবার নমাজ ফরি ফেলাই দে কয় দে। উজু বানাই দে দিল্লির কুয়াত। নমাজ ফরে দে মনর কাবাত। এডে লেফা আছে কে অলা আছে না নাই? এইনরে সমাজি অলে একতাবদ্ধ অই দুয়ো উগ্গো, দুয়ো উগ্গো যেতে গেছার, এইনরে ধরি ফিট্টি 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 হরান হরান গরি ফেলিলি, ইন আর ফসার গইত্তো ন। সমাজি অলে যদি হয়, "দূর গই, যাত্তার খোদারে তেতে দঅ, দূর গই, যাত্তার খোদারে তেতে দঅ।" এন অইলে তো রসুলর তেতে কিন্তু যুদ্ধ গরন ফইত্তো ন। আল্লার কাছে জোয়াব দেওন ফরিবো, তুই কি ছিলে? একজনে বেয়াদবি গরের দে তুই ফতিবাদ গইজ্জিলে কিনা? তোঁয়ার এবাদত কবুল অইতো ন। একদিন খোদাত্তে গোস্সা উইট্টে, "অ জিবরিল, ওই শহরগান উল্ডাই দে গো তো, ওই শহরগান উল্ডাই দে। اقلب هذه المدينة।" মদিনা মানে শহর। চাইয়ো, এতাল্লাই আঁরার নবীর মদিনা ইয়ান শহর ন, ইয়ান মদিনা শরীফ। ইয়ান মদিনা শরীফ। ইয়া আঁরার বউত ভাই অল হজ গরি আইয়েরে মক্কা মদিনা, মক্কা মদিনা গরে, শরীফ ন হয়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। না বলে, আঁই মক্কা শরীফ এতদিন আছিলাম, মদিনা শরীফ এতদিন আছিলাম, এন হইবে দে। মক্কা মদিনা হয় দে আরবর ড্রাইভার অলে। ইতারা যেত্তে মদিনা শরীফত্তুন মক্কা শরীফ আইয়ে, ইতারা হয় দে মক্কা, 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 মক্কা। আবার যেত্তে ইতারা মদিনা শরীফ যায়, মক্কা শরীফত্তুন Medina, Medina, Medina. শরীফ ন হয়, বেয়াদব। তে আঁরার গুনে এত্তুন আইয়ারিয়া, আঁই মক্কা গেই, মদিনা গেই, এন হয়, মক্কা শরীফ ন হয়, মদিনা শরীফ ন হয়। ওবা, কোরআন শরীফ হইলে শুদ্ধ অইবো না, না কোরআন হইলে শুদ্ধ অইবো দে? হাদিস শরীফ, গিলাফ শরীফ, মিলাদ শরীফ, তাই না? শরীফ হন ফরিবো। কিন্তু আঁরার গুন বেয়াদবি গরিয়েরে মক্কা মদিনা, মক্কা মদিনা গরে। হয় দে খোদা, এই শহরগান দে তুই আঁরে উল্ডাই দিতাম হর। ও আঁরা এক্কানা চা খাবো নু। রং চা বাদ দে, এক্কা দুধ চা অইলেও খাবো। ভালা গরি চা ন হাইলে এডে জাম অই যারগই। দরুদ শরীফ ফরন, সালাতুন ইয়া। আচ্ছা, ফইলা আঁই এক্কান সুয়াল গরি। আঁর ওয়াজর দ্বারা এহন অনরা পেরেশান অইতে লাইগ্গো না? আঁই হক্কাতান হইর, বস, আল্লাহ আঁরেও নেজাত দক, অনরারেও নেজাত দক, আমিন হঅ। হোদা, হোদা, শহর ইয়ান উল্ডি দিতাম হদ্দে। এই শহরত উগ্গা বুজুর্গ আছে দে, তরফাতু আইনিন। এই চোগর ফাতা দুনুয়া ইক্কাত্তুন উক্কা উল্ডাইতে যেতক্ষণ সময় লাগে, এতক্ষণ সময় হোদা ফাখানা ফস্রাবত ন যায়। তো জিকিরির মাঝে বই থাকে, তোরে এডিল্লা গরি ডাকে। এডিল্লা উগ্গা বুজুর্গ থাকিলে শহরগান আঁই কেনগরি উল্ডাই দিম? হদে জিবরিল, তোরে হইদ্দি, যাই মাত্তর উল্ডাই দিতে হইদ্দি। হদে, আকলিব হাজিহিল মদিনা ওয়া আহলিহা। এই শহর ইয়ানর বাসিন্দা সহ বেক্কুনরে উল্ডাই দঅ। তে এর ভিতর বুজুর্গ ইবা আছে না নাই? দিয়ে উল্ডাই। উল্ডাই দিয়েরে আইয়েরে হদে, হোদা, আঁই এবেলা তোর হাছে এক্কান সুয়াল গইল্লি, উত্তর ফাইয়ুম না? হদে, হঅ। হদে, আচ্ছা, হোদা, তুই বুজুর্গ ইবারে দেই ন ফারস কা? শহর ইয়ান উল্ডাই দিতে হইলি, বুজুর্গ ইবারে দেই ন ফারস কা? হদে, ওডা কির বুজুর্গ জিবরিল? কির বুজুর্গ? ইতে জিন্দেগি ভর নোয়াজ ফইজ্জে দে নিজর লাই, রোজা রাইক্কে দে নিজর লাই, হজ গইজ্জে দে নিজর লাই, ইতে ফরিয়ার লাই কিচ্ছু ন গরে। আর জনে মদ হাদ্দে ইতে বাধা ন দে, আর জনে জুয়া খেলা হাদ্দে ইতে বাধা ন দে, আর জনে যাত্রা গান হাদ্দে ইতে বাধা ন দে, আর জনে মসজিদ ভাঙ্গি মন্দির গরেদ্দে ইতে বাধা ন দে। ইতে সমাজর লাই কিচ্ছু ন গরে, বেগ্গিন গইজ্জে দে নিজর লাই। বেগ্গিন গইজ্জে দে, আঁই ক্লিয়ার গরি হইয়ুম দে, সামনে হনো বাঘর বাইচ্চারেও 1 মিনিটর লাই ভয় গইত্তাম ন। আঁর সামনে অস্ত্র আছে, অসুবিধা কি? শানে হাবিবুর রহমানর মধ্যে আলা হযরতে লেখেদ্দে, ফির ধরিবার লাই তোঁয়ারা চাইরগান জিনিস চাইবা। ফইলা নম্বরত চাইয়ো, আকিদা শুদ্ধ আছে নি? মানে ইবার সুন্নি কিনা? ফইলা চাইতো হইদ্দে ইয়ান। 2 নম্বর অইলদে, ইবার সিলসিলা শুদ্ধ আছে নি? অর্থাৎ ইবার ফির হন, ইবার ফির হন, ইবার ফির হন, ইবার ফির হন। এনে যাইতে যাইতে রসুল ফইজ্জন্ত ন গিয়ে না? ইয়ানরে হদে শাজারা শরীফ। হদে ইবার শাজারা শুদ্ধ আছে কিনা? তার মানে শাজারার ভিতর মাঝেদি হনো ওয়াবি গলি কিনা? এডিল্লা শাজারার মাঝখানে ওয়াবি গলি ন ফারে না? যেন উগ্গা গলি, উগ্গা নাম সৈয়দ আহমদ বেরলভী, উগ্গা নাম ইসমাইল দেহলভী। হদে শাজারা ও শুদ্ধ আছে নি? এতল্লা সিলসিলার মধ্যে হনো ওয়াবি থাইত ন। 3 নম্বর অইলদে ইবা আলেম কিনা, হালাল হারাম ফরক গরিত ফারিবো কিনা। শরীয়তে হদ্দে ইয়ান হারাম, তইলে ইবার এলম দিয়েরে ইয়ান হই ফেলে দে, ঠিক আছে, ইয়ান হারাম। শরীয়তে হদ্দে ইয়ান হালাল, ইবার এলম দি হন ফরিবো দে ইয়ান হালাল। তে এ হারাম এবং হালাল, এ দুইয়ান জিনিস ফরক গরিবার লাই এলম থন ফরিবো। ফির অইলে ইবাত্তে ইয়ান কি থন ফরিবো? হালাল হারাম ফরক গরিবার এলম। এক হয়ান গেল, তিনগান। 4 নম্বর অইলদে, ইবা হনো ফাসেক কিনা, ফাজের কিনা, ইবা বেনোয়াজি নি হনো, ইবা নোয়াজর বিপক্ষে গায় নি হনো, ইবা হনো মাইনষর জাগা জমিন গুন্ডাই গরি দখল গরি ফেলের নি হনো, ইবা এই মাইনষর টিঁয়া ফইসার লেনদেন থাইলে জুলুম গরের নি হনো, এই সমস্ত ফাসেক ইন ফির অইত ন। তে এই চাইরগান জিনিস লাইবো ফির ধরিবার লাই। ইয়া তো আঁরা তো ফির ধরি দে অ্যাডভার্টাইজর উঅর। উগ্গা মাইয়াফোয়া বিয়া গরন ফরের। চাইরগো ফাঁচ্চো মাইয়াফোয়া চাইয়ো, অনর মাঝে তিন্নো ফছন্দ অইয়্যে। তে বৃহস্পতিবার রাতিয়া দুই রাকাত নামাজ ফরি, সালাতুল ইস্তেখারার। ডান হরডে ঘুম যাইতে হইবো দে, আল্লাহ, এই দুয়ো তিন্নো মাইয়াফোয়া জাতে বংশ চাইরোডে গাঁডি গুড়ি চাইলাম দে, আঁর তো ফছন্দ অইয়্যে। এবেলা এই দুয়ো তিন্নোত্তুন হুন্নো শাদি গইল্লে আঁর জিন্দেগিয়ান দোনো মিক্কা শান্তি অইবো, আল্লাহ, তুই আঁরে এক্কান গায়েবত্তুন ফরামর্শ দিস। ইয়ানর নাম অইলদে সালাতুল ইস্তেখারা। অনত্তে ফির ধরিবার আগদি চাইরগো ফাঁচ্চো ফিরর দরবারত যাইবো। মনে মনে চাইর ফাঁচজন ফিররে অনে ফছন্দ গইজ্জো, বাছি বুছিয়েরে। তারফরও বৃহস্পতিবার রাতিয়া দুই রাকাত সালাতুল ইস্তেখারার নামাজ ফরি আল্লাহর হাছে ফরিয়াদ গরিবো দে, আল্লাহ, এই ফাঁচ্চো ফিররে আঁত্তে ফছন্দ লাইগ্যে। এর ভিতরত্তুন হন ফিরগোর আতত আঁই বাইত অইলে আঁর দুনিয়া আখেরাত দোনোয়ান সুন্দর অইবো। আল্লাহ, তুই গায়েবত্তুন আঁরে আজিয়া ফরামর্শ দিবে। ইয়ানর নাম অইলদে সালাতুল ইস্তেখারা। ডান হরডে ঘুম যাইবে। দেইবা দে রাতিয়া এন এক্কান স্বপ্নত দেইবা দে, হন ফিরগোর আতত বাইত অর ইয়ান অদে অদে, অদে অদে দেখাই দিবো, বড় গরি হঅ সুবহানাল্লাহ। আইজকাল বউত হনে সালাতুল ইস্তেখারা ন ফরের। ফির ধরিবার লাই ন ফরের, অ্যাডভার্টাইজর উঅর গেইয়্যে গই কেন? এই আইয়ো রে, আঁরে ফির গরিলে জানো নি, আন্দাইয়েরে চোখ দে, বাজাইয়েরে ফুত দে। আমো, খেয়াল গরন না হতা ইয়ান? আঁরার ফিরে এন হাবিল ফির দে, আন্দাইয়েরে এন উয়ার উয়ার চোখ দি ফেলে, বাজাইয়েরে ফেডর মাঝে ফোয়া দি ফেলে। কাদেরিয়া তরিকা শুদ্ধ, নকশবন্দিয়া তরিকা শুদ্ধ, হতা গম গরি খেয়াল গইজ্জো। চিশতিয়া তরিকা শুদ্ধ, মগর মোজাদ্দেদিয়া তরিকা ইবার মইধ্যে এই মাঝখানদি দুইজন ওয়াবি গলইয়ে। দুইজন ওয়াবি গলইয়ে, উগ্গুয়ার নাম সৈয়দ আহমদ বেরলভী, উগ্গুয়ার নাম ইসমাইল দেহলভী। এই দোনোজন ব্রিটিশর গোলাম আছিল। ওয়াবি অলর পক্ষে হতাবার্তা হয়, ফাতিহা বেদাত, দুরুদ বেদাত, মিলাদ বেদাত, কিয়াম বেদাত হয়। আজি ওয়াবি সুন্নি হইজ্জা বাজাই দিয়ে দে, এই ব্রিটিশে সৃষ্টি গইজ্জে দে তারা দোনোজনরে। এতাল্লাই তারা ওয়াবির মূল। এই দোনোজন যে শেজারার মাঝখানদি গলইয়ে, শেজারা ইবা মুনকাতা, লেজ কাটা, এই তরিকা ইবার যে বাইতলি মরণর আগ পর্যন্ত হনোদিন নূর আইস্তো ন তোঁয়ার সিনার ভুতর। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.